އައްސަލާމު ޢަލައިކުމް. އެޑިޓަރުންގެ ވަން މޭޒް ޕްރޮގްރާމަށް އަނެއްކާވެސް މަރުޙަބާ ދަންނަވަން. އަޅުމެން ކޮންމެ ހަފްތާއަކުވެސް މި ޕްރޮގްރާމް މި ގެނެސްދެނީ އޭރަކު ރާއްޖޭގަ މި ހިނގާ މުހިންމު ކަންކަމަށް އަޅުމެން އެޑިޓޯރިއަލްގެ ލެވެލްގަ އަޅުމެން ދެކޭ ގޮތާ އަދި އެކަންކަމަށް ފުންކޮށް ބަލާލުމުގެ ނިޔަތުގަ. މި ހަފްތާ ޕްރޮގްރާމްގަ އަޅުގަނޑާ އެކީގަ ޝާނީ އަދި ނާއިލް އެބަ ބައިވެރިވޭ. އަޅުމެން ތިން މީހުންނަށް ދުވަސްކޮޅެއް ކޮށްފަ ކަންނޭނގެ މި އަނެއްކާވެސް މި ޕޮޑްކާސްޓްގެ މި ބައްދަލު ކުރެވުނީ. މި ނާއިލް، މި އަޅުމެންނަށް މި ހަފްތާ އިނގޭތޯ މި ކަންކަން މި ހިނގަމުންދާ ގޮތަށް ބަލާއިރު އެންމެ ގިނައިން މި ދެކެވޭ ވާހަކަޔަކީ ބާޒާރުގަ މި ތަކެތީގެ އަގުތަކުގެ ވާހަކަ ވަރަށް ބޮޑަށް ދެކެވެމުން މި އަންނަނީ އިނގޭތޯ. ރައީސް ނަޝީދު ޓްވީޓް އެބަ ކުރައްވާ، މި ޖަލްސާތަކުގެ ވާހަކަ ދައްކަވާ، އަދި ބައެއް ބައެއް ލިސްޓުތައް އެބަ ހާމަ ކުރައްވާ. އަދި އެމްޑީޕީ މި ވަނީ ތަކެތީ އަގު ބޮޑުވާ އިޝޫގަ މުޒާހަރާ ކުރާނެ ކަމަށް ވެސް އިއުލާން ކޮށްފަ. ހަމަ އެއާއެކީގަ އިކޮނޮމިކް މިނިސްޓަރ މުހައްމަދު ސައީދު ހަމަ މި ވަރަށް ދޭތެރެ ދޭތެރެ އެބަ ވީޑިއޯތައް އެބަ ހައްދަވާ. އެ ވީޑިއޯތަކުގަ ތަކެތީގެ އަގު ހުރި ގޮތާ ނެތް ގޮތާ އަދި ސިންގަޕޫރާ ރާއްޖެ ހުރި އަގުތަކާ އަދި އިންޑިއާ އަދި އެހެން ގައުމުތަކާ އަޅާ ކިޔުމާ މި ކަންކަން އެބަ ކުރިއަށްދޭ ދެއްތޯ. ދެން މީގަ އެހެމަ އަޅުމެން މި ހަފްތާގަ މި ޕްރޮގްރާމް މި ހާއްސަ ކޮށްލަނީ އަސްލު މިހާރު ތަކެތީގެ އަގުތައް މިހާރު މި ހުރި ގޮތާ އަދި މިހެން މި ވާ މައިގަނޑު ސަބަބުތަކަށް އަޅުމެން ބަލާ. ސިޔާސީ ބޭފުޅުން ވާހަކަ ދައްކާއިރު ދެކޮޅުގައި ހަމަ އެ ބޭފުޅަކު މޮޅުވާ ގޮތަކަށް އެ ބޭފުޅަކު ވާހަކަ ދައްކާނެ. ވަރަށް ބޮޑަށް ބްލޭމް ގޭމަކާ އެކޮޅަށް އެ ފަރާތަކަށް މޮޅުވާ ގޮތަށް އެ ބޭފުޅުން ވާހަކަ ދައްކާނެ. އަޅުމެން ބަލާލާނަން މީގަ ހަމަހަމަ އުސޫލަކުން އަސްލު ކޮބާތޯ މީގަ ދިމާވެ އުޅޭ މައްސަލަޔާ އަދި މި ހައްލަކަށް ދަންޏާމަ އަޅުމެން މި ދާންޖެހޭ ނުވަތަ ކުރަންޖެހޭ ކަންތައްތަކެއް ކޮބާކަމަށް އަޅުމެން ވާހަކަ ދައްކާލާނަން ދެއްތޯ. ދެން މީގަ ޝާނީ، އަޅުގަނޑަށް ފާހަގަކުރެވޭ ކަމަކީ މީގަ ބަހުސް ކުރަން ނުޖެހޭ ކަމެއް ނުވަތަ މި ސުވާލެއް ނެތް ކަމެއް ތަކެތީގެ އަގު ބޮޑުވުން. ހަމަ ގައިމުވެސް ދިވެހިރާއްޖޭ ބާޒާރުގަ ތަކެތީގެ އަގު ބޮޑު. އެއީ ތަކެތި އަގު ބޮޑުވުމަކީ އެ ސަޕްރައިޒިން ކަމެއް ވެސް ނޫން. ކަންކަން ތަކެތި އަގު ބޮޑު ވާނެ. ހާއްސަކޮށް އަޅުމެންގެ ރާއްޖެއަކީ ކާބޯތަކެއްޗާ އަދި އަސާސީ އެހެން ތަކެއްޗަށް ބަލާއިރު ގާތްގަނޑަކަށް 90%، 95އޭ ކިޔަމާ ދެއްތޯ، ތަކެތި އިމްޕޯޓް ބަރޯސާވެފައި ގައުމެއް ޒަމާނުންސުރެ. ދެން މީ އަބަދު ދައްކާ ވާހަކަ، އެންމެންނަށް އެނގޭ ވާހަކަ. އަޅުމެން މި ސްކޫލް އުޅުނުއިރު މަޒުމޫނު ލިޔުނިންސުރެ މި ދައްކަނީ ހަމަ މި އިމްޕޯޓަށް ބަރޯސާވާ ގައުމެކޭ ކަމަށް. އޭތި ބަދަލު ކުރަން އުޅޭ ތަނެއް އަޅުމެންނަކަށް އެއްވެސް ސަރުކާރަކުން ވެސް ނުފެނޭ. އެހެންވީމަ ދެން މި ހާލަތުގަ އޮތް ގައުމެއް މިހާރު ދެން ހަނގުރާމައެއް ކުރުމާ މި ބައިވަރު ކަންކަން ކުރިއަށްދާއިރު ހަމަ ގައިމުވެސް ތަކެތީގެ އަގު ބޮޑުވުމަކީ ވާނެ ކަމެއް. ކޮބާތޯ މި ތަފާސް ހިސާބުތައް ފެންނަ ގޮތުން އަދި ބައެއް މި ކަމާ ބެހޭ އިދާރާތަކުން ބުނާ ގޮތުގަ ކޮބާތޯ ދިވެހިރާއްޖޭ މިހާރު ތަކެތީ އަގުތަކުގެ އަސްލު ހާލަތަކީ ކޮބާތޯ؟ އަދި ހަމަ ސާއިލް ތި ފާހަގަކުރި ފަދައިން ތަކެތީގެ އަގު މިހާރު މިހިރީ ހަމަ އެއްވެސް ޝައްކެއް ނެތް ވަރަށް ބޮޑަށް އުފުލިފަ. މި ފަހުން ހަމަ ސަރުކާރުން އަގުމަގުގެ ނަމުގަ ޕޯޓަލްއެއް ވެސް އެބައިން އަނެއް ނެރެފަ. މި ޕޯޓަލްގަ ވެސް ހަމަ ފެންނަން މި ހުރި މި ޑެއިލީ ބޭސިސްއަކުން މި ބޭނުންވާ ނެސެސިޓީސްގެ އަގުތައް މިހިރީ ވަރަށް ވަރަށް މަތީގަ. ދެން މި ފަހުން ހަމަ މި އޭޑީބީ ނެރުނު ރިޕޯޓަށް ބަލާލި ކަމުގަ ވީ ނަމަވެސް، މިއަހަރު ގާތްގަނޑަކަށް ރާއްޖޭގެ އިޤްތިޞާދުގެ ކުރިއެރުން މިހިރީ 1.3%ކަށް ހުންނާނެ ކަމަށް ލަފާކޮށްފަ. މި މިދިޔަ އަހަރާ އަޅާ ބަލާއިރުގަ ވަރަށް ބޮޑަށް ދަށްވެފަ އިނގޭތޯ. މިދިޔަ އަހަރު ރާއްޖޭގެ އިޤްތިޞާދުގެ ކުރިއެރުން މިހިރީ 6.3%ގަ. އެހެންވީމަ އެއާ ބަލާފަ ވަރަށް ބޮޑަށް ދަށް. ދެން އިންފްލޭޝަނަށް ބަލާއިރުގަވެސް ރާއްޖޭގަ މި އިންފްލޭޝަން ރޭޓް 5.3%އަށް މިފަހަރު އުފުލޭނެ ކަމަށް އޭޑީބީގެ ރިޕޯޓްގަ އެބައިން އިނގޭތޯ. އެހެންވީމަ ތަކެތީގެ އަގު ކުރި އަހަރުގަ ބާކީ މި އޮތްތަނުގަސް އުފުލަމުން އެދާނެ ދެއްތޯ؟ ދެން ވާގޮތަކީ އަސްލު ހަނގުރާމައިގެ ސަބަބުން، މެދުއިރުމަތީގެ ހަނގުރާމައިގެ ސަބަބުން ވެސް ހަމަ ތެލާ ގޭހާ މިފަދަ ތަކެތީގެ އަގުވެސް ވަރަށް ބޮޑަށް އުފުލިފަ ހުރުމާ އެކީގަ މި ރާއްޖެ ކަހަލަ ކުޑަ ގައުމަކަށް މީގެ އަސަރު ހަމަ ވަރަށް ބޮޑަށް ކުރިމަތިވާނެ. ހަމަ މީ ހަމަ އޭޑީބީގެ ރިޕޯޓްގައި ހަމަ ފާހަގަކޮށްފަ ހުރި ކަންތައްތައް. ދެން ހަމަ މި ސްޓެޓިސްޓިކްސް ބިއުރޯގެ ތަފާސް ހިސާބުތަކަށް ބަލާއިރުވެސް މި ނިމުނު ޖޫން މަހުގަވެސް މި ހަމަ އާންމުކޮށް މި ކާބޯތަކެތީގެ ގޮތުގަ މި ބޭނުންކުރާ ތަކެތީގެ އަގުތައް ހުރީ ވަރަށް ބޮޑަށް އުފުލިފަ. ހާއްސަކޮށް ހަމަ ފާހަގަކޮށްލެވޭ ތަރުކާރީގެ އަގުތައް އިނގޭތޯ. ތަރުކާރީގެ އަގުތައް ވެސް މިހުރީ ގާތްގަނޑަކަށް 21%އަށް ވުރެ މައްޗަށް އުފުލިފަ. އެއީ ހަމަ މިދިޔަ އަހަރުގެ ޖޫން މަހާ ހަމަ އެ ކުއާޓަރާ އަޅާ ބަލާއިރުވެސް ހަމަ ނޫފުލޭ މިންވަރަކަށް ހަގީގަތުގަ އުފުލިފަ މިހުރީ. ދެން ހަމަ އޭގެ އިތުރުން ފާހަގަކޮށްލެވޭ މިދިޔަ އަހަރުގެ ޖޫން މަހާ އަޅާ ބަލާއިރު ޖުމްލަކޮށް ތަކެތީގެ އަގު މިފަހަރު މިހިރީ 8.34 އިންސައްތައަށްވުރެ ބޮޑަށް މައްޗަށް ޖެހިފަ. އެހެންވީމަ މި ޕަސެންޓޭޖް ދެއްތޯ؟ އެހެންވެއްޖެ ވަރަށް ބޮޑު ބަދަލެއް މި އަންނަނީ ދެއްތޯ؟ އާދެ. އެހެންވީމަ އަސްލު ހަގީގަތުގަ މީގެ ސަބަބުތަކަށް ބަލާއިރުވެސް އެބަހުރި ވެލިޑް ރީޒަންތަކެއް. މިސާލަކަށް މި ފާހަގަކުރި މެދުއިރުމަތީގެ ހަނގުރާމަ ނޫނީ. ދެން މީގަ އެންމެ ބޮޑު އެއްކަމަކީ އަޅުމެން ހަމަ ޑޮލަރުގެ މައްސަލަ އިނގޭތޯ. އެހެންވީމަ މިކަމަށް މި ހަމަ ފެކްޓްސް. އެހެން ނަމަވެސް އަޅުމެން އެންމެ ހިތްހަމަނުޖެހޭ ކަމަކީ ތަކެތީގެ އަގު މަތިވަމުން ދާއިރުވެސް އެކަމަށް ސަރުކާރުގެ މާބޮޑު މި ފިޔަވަޅުތަކެއް އަޅާތަން ނުފެނުން އިނގޭތޯ. އޭގެ ބަދަލުގަ މި ތަކެތީގެ އަގު ދަށް ނުވާކަމަށް މިފަދަ މޭރުމަކުން އެބަ ވާހަކަ ދައްކަވާ، އެހެންނޫންތޯ؟ އެހެންނަމަވެސް މި ފެކްޓްސްތަކަށް ނުވަތަ ސްޓެޓްސްތަކަށް ބަލާއިރުގަ އަސްލު ހަގީގަތުގަ މި އަގުތައް މިހުރީ ހަމަ ވަރަށް ބޮޑަށް އުފުލިފަ. އާދެ، ނާއިލް ކޮ، މި ޝާނިސް ފާހަގަކުރެއްވި ދެން ހަމަ ބްރީފްލީ ވެސް އެ ވިދާޅުވި މި ކަންކަން މި ތަކެތި އަގުތައް އުފުލޭ ސަބަބުތަކާ. ދެން ޑޮލަރުގެ ވާހަކަޔަކީ ވަރަށް ވަރަށް ރަނގަޅު ވާހަކައެއް. މި ކޮންމެ ގޮތެއް ވިޔަސް ތަކެތި އަގު ބޮޑު ނުވާ ކަމަށް އަޅުމެން ވާހަކަ ދެއްކޭނެ ގޮތެއް ނެތް. ސަބަބަކީ މި އަޅުމެން ކުރިން ފާހަގަކުރިހެން ދިވެހިރާއްޖެއަކީ ހިސާބުތައް މި ބުނަނީ 90% އަޅުމެން އާއްމުކޮށް ބޭނުންކުރާ ތަކެތި އިމްޕޯޓެއް މި ކުރަނީ. އިމްޕޯޓް ކުރަން އަޅުމެން މި ބޭނުންވަނީ ޑޮލަރު. ޑޮލަރުގެ އަގުތަކަށް ބަލާއިރު ކުރިން ބްލެކް މާކެޓުގަ 17އަށް ނުވަތަ 19އަށް ހުރި ޑޮލަރު މިހާރު މިއުޅެނީ 21ން މަތީގަ ދެއްތޯ، 22އަށް ބައެއް ދުވަސް އެބަ ގާތްކުރޭ. އެހެންވީމަ މިހާތަނަށް ދިޔައިމަ ހަމަ ގައިމުވެސް އަގު ބޮޑުކޮށް ޑޮލަރު ގަންނަން ޖެހެންޏާމު އެ އަގު އަންނާނެ މި ތަކެތީގެ އަގަށް ދެއްތޯ. ވިޔަފާރިވެރިން ކަން ކުރާނީ އަގު ލާފަތާ ދެއްތޯ. ދެން އަނެއްކާ ޕްލަސް މި ދެން ޑޮލަރުގެ އަގު ބޮޑު މި ވާ ސަބަބު މި އިކޮނޮމިސްޓް މުހައްމަދު ސައީދު މި ވިދާޅުވަނީ، މި ޑޮލަރު އަގު ބޮޑުވާން ޖެހޭ، އަގު ބޮޑު މި ވާ މައިގަނޑު ސަބަބަކީ ދިވެހި ރުފިޔާގެ އަގު ދަށްވުމޭ. ދިވެހި ރުފިޔާގެ އަގު ދަށްވާ މައިގަނޑު ސަބަބަކީ އެމްޑީޕީގެ ނިމިދިޔަ ވެރިކަމުގަ މި ވަރަށް ގިނަ އަދަދަކަށް ދިވެހި ރުފިޔާ ޗާޕް ކުރި ދެއްތޯ. އޭރު ދެން އަޅުމެންނަށް ފާހަގަވެގެންދިޔަ މަޖިލީހުގަ ސައީދުމެން ތިއްބެވިއިރު އަދި އޭރު އިދިކޮޅުގަ މި ޕީޕީއެމް ޕީއެންސީ އޮތްއިރު އެބޭފުޅުން ވަރަށް ބޮޑަށް އެ ވާހަކަ ދެއްކެވި އެކަން ނުކުރަން، ފަހުން މިކަން ދިމާވާނެ ކަމަށް ދެއްތޯ. ދެން އެކަމަށް އެ ވެރިކަމުން އަޅުމެންނަށް ފެނިގެން ދިޔައީ ހަމަ ރައީސް އިބްރާހިމް ސޯލިހު ވެރިކަމުގަ ދެން ވަރަށް ކޮރަޕްޝަން ވެސް ބޮޑު ވެރިކަމެއް. އަދި ޕްލަސް މި ލާރި އަނެއް ޖެނެރޭޓް ނުވާ ކަންކަމަށް ލޯނުން ބޮޑެތި ހަރަދުތައް ކުރުމާ ބޮޑެތި ލޯނުތައް ދައްކަން ޖެހުމާ މިކަހަލަ ބައިވަރު ސަބަބުތަކާ ހުރެ އަޅުމެންނަށް މި ޑޮލަރުގެ އަގު މި އުޅެނީ އުފުލެން ޖެހިފަ. ކޮބާތޯ ދެން މައިގަނޑު އިތުރު ސަބަބުތަކަކީ ތަކެތި އަގު މި ބޮޑުވާ؟ ދެން ތި ވިދާޅުވި ގޮތަށް މި ޝާނިސް ފާހަގަކުރި ހަނގުރާމަ. ދެން ހަނގުރާމައާ އެއްކޮށް އަޅުމެންނަކީ ދެން ހަމަ އިމްޕޯޓަށް ބަރޯސާވާ ގައުމަކަށް ވީމަ އެއްވެސް އެއްޗެއް ނުވެ އުފައްދާތަން. ހަމަ ޑޮލަރު އެބަ މުހިއްމުވޭ. ދެން އިޤްތިޞާދީ ބޭފުޅުން އެބަ ފާހަގަކުރައްވާ މި ޑޮލަރު އެބަ ވަދޭ ރާއްޖެ. އެކަމަކު މި ވާގޮތަކީ ޑޮލަރު ފަހާ ދުވާ ދިވެހި ރުފިޔާ މި އިތުރުވަނީ. އެއީ ސާލް ތި ވިދާޅުވި ގޮތަށް މިހާރު މިދިޔަ ސަރުކާރުގަ 4 ބިލިއަނެއްހާ ރުފިޔާ ޗާޕްކޮށްފަ މިވަނީ ދެއްތޯ. އެހެންވީމަ އޭގެ މާނައަކީ އެބަ އިތުރުވޭ. ދެން އަޅުމެންނަށް އޭގެ ނަތީޖާ އަދި ކިރިޔާ މި ފެންނަނީ. ގާތްގަނޑަކަށް 4 އަހަރެއްހާ ދުވަސް ފަހުން އޭގެ ނަތީޖާ މި ފެންނަނީ. އަޅުމެން ހަމަ ތިޔަން އެޑުކޮށްލާނެ. ބައެއް ބޭފުޅުން އެބަ ދައްކާ ވާހަކަ އޭރު ރުފިޔާ ޕްރިންޓް ކުރީމަ ކީއްވެހޭ މިއަދު މި އެހެންތާ ވާނެ ދެއްތޯ. މި ޓައިމް ނަގާ މިސާލަކަށް އަޅުމެން މިއަދު ހެސް ކިޔާފަ ފޮނި އެއްޗިހި ކިޔާ މިއަދަކު ނޫން ދެއްތޯ ޑައިބެޓިކް ޖެހެނީ ނޫނީ ފަލަވަނީކީ. It takes time ދެއްތޯ. މި ހަމަ އިކޮނޮމިކަލީ ވެސް ހަމަ އިކޮނޮމިކް ވެސް މި ވާނީ މިހެން. މީގެ އަހަރެއް ދެ އަހަރު ކުރިން ކުރި ކަންތައް ނަތީޖާ ފަހުން މި ފެންނަނީ ދެއްތޯ. ހަމަ އެގޮތަށް އެ ޕްރޮސެސް އެއް ދެއްތޯ މި އިންނަނީ. އެ ޕްރޮސެސް ފުރިހަމަ ދެން އަނެއް މިހާރު މިސާލަކަށް މިއަދުގެ ސަރުކާރަށްތާ މިޖެހެނީ ކުރީގެ ސަރުކާރުތަކުން ނަގާފަ ހުރި ލޯނު ދައްކަން. އެވެސް ހަމަ އެއްކަންތައް. ދެން އެއްކަމަކަށް ވަރަށް ބޮޑު ޕްރެޝަރެއް މި ސަރުކާރަށް ކުރިމަތިވެފަ މިއޮތީ އެ ލޯނުތައް. ލޯނުތައް ވަރަށް ބޮޑެތި އަދަދުތަކުން ލޯނު ދައްކަން ޖެހިފަ މިއޮތީ. ހަމަ އޭގެ މާނައަކީ ސަރުކާރަށް އެބަ މަޖުބޫރުވޭ ރާއްޖެއަށް ވަންނަ ޑޮލަރު އެ ލޯނުތައް ދައްކަން ރައްކާ ކުރަން ވެސް. އޭގެ މާނައަކީ ޑޮލަރު ގިނަ ވަން ނަމަވެސް އެ ޑޮލަރު ދައުރުވާ މިންވަރު އެބަ މަދުވޭ މިކަހަލަ މުހިއްމު ކަންކަމަށް ރައްކާ ކުރަން ޖެހޭތީ. ހަމަ އޭގެ ސަބަބުން ވެސް އިންފްލޭޝަނަށް އެބަ މަގުފަހިވޭ. އަދި ރުފިޔާ ދައުރުވާ މިންވަރު އިތުރުވެފަ ޑޮލަރު ދައުރުވާ މިންވަރު މަދުވެސް އެބަވޭ. ހަމަ އަނެއްކާވެސް ތަކެތީގެ އަގުތައް އުފުލެން މި މަގުފަހިވަނީ. ދެން ވިޔަފާރިވެރިން ވެސް އެބަ ފާހަގަކުރައްވާ ތިމަންނަމެން އިތުރެއް ނުކުރާނަމޭ ހަމަ ހުރެފައި ދެއްތޯ. މިހާރު އެމީހުން ވެސް ހަމަ މި ކޮންޓޭނަރު އެއްޗިހި ހަމަ އޯޑަރު ޖަހާއިރު އިތުރުވާ އަދަދު އެ ސަސްޓެއިނަބަލް ގޮތަކަށް ދަމަހައްޓަން އެބަޖެހޭ އިތުރު އެ މުދަލުގެ ތެރެއިން އެ އަގު ލާން. އެހެންވީމަ އެއީ ވެސް އެއް ސަބަބު. ދެން އިކޮނޮމިކަލީ މި ހުންނަނީ ވަރަށް މި ބައިވަރު ސަބަބުތައް މި ހުންނަނީ. އެކަމަކު އާއްމު ރައްޔިތަކަށް އޭތި ވިސްނުން އަޅުގަނޑަށް ހީވަނީ ވަރަށް ދަތި ކަމަކަށް ކަންނޭ ވާނީ. އާއްމު ރައްޔިތަކު ނުވިސްނާނެ ދެއްތޯ މިހާރު މިހެން މިހެންކަން ކަންކަން ދާނީ. އެމީހުން ވިސްނާނީ އާއްމު ރައްޔިތެއްގެ ޖީބަށް އެވާ ލުއި، ޖީބަށް އެވާ ބާރު. އަޅުމެންނަށް ހަމަ މި އަޑު އިވެނީ އަހަރަކަށްވުރެން އަހަރެއް މި އިތުރަމުން ދާތަން. އަޅުގަނޑު ހަމަ އިއްޔެ އާއްމުކޮށް މި ފިހާރަ ގޮސް އެއްޗެއް ގަންނައިރު އިއްޔެ މީގެ ކުރިން 5 ރުފިޔާ ލިބޭ ނޫޑްލްސް ޕެކެޓް މިހާރު ހުރީ 6 ރުފިޔާ ބަޔަށް. އެހެންވީމަ އޭގެ މާނައަކީ ހަމަ އިތުރަމުންނޭ މިދަނީ ދެއްތޯ. 2 ރުފިޔާ ލިބޭ އެއްޗެހި މިހާރު 3 ރުފިޔާއެއް. އެގޮތަށް އިތުރުވަމުން ދާކަން އެއީ ހަމަ ފެކްޓެއް އެއީ. ދެން ޑޮލަރު މީގަ އެންމެ ބޮޑު މައްސަލައަކީ ހަނގުރާމަވެސް އެބައި މިދިޔަ ސަރުކާރުތަކުން ފައިސާ ޗާޕް ކުރީމަ އޭގެ ނަތީޖާވެސް އެބަ ފެނޭ. އަދި ހަމައެއާއެކު މި ބޮޑެތި ދަރަނިތަކެއް ދައްކަން ހުރުމުން ސަރުކާރަށް އެ ފައިސާ ސަލާމަތް ކުރުމުގެ ޕްރެޝަރު ވެސް އެބަ. އެހެންވީމަ ވަރަށް ބޮޑަށް ޑޮލަރާ ގުޅިފަ މިއޮތީ އަސްލު ހަގީގަތުގަ ހުރިހާ ކަމެއް ވެސް. އެ އަޅުމެން އިމްޕޯޓް ކުރާތީވެ. އަޅުމެން މިތާގަ އެއްވެސް އެއްޗެއް ނެތް އުފައްދަން. އަދި ކުޑަކުޑަ ގައުމަކަށް ވީމަ ފަތުރުވެރިކަމަށް ބަރޯސާވެފަ އޮތެއް ކަމަކު، ޑޮލަރު މެނޭޖް ކުރެވޭލެއް ގޯހީ އަޅުގަނޑު ދަންނަވާނީ. ވަރަށް މުހިންމު ޕޮއިންޓެއް ތި ފާހަގަކުރެއްވީ. ހާއްސަކޮށް އޭރު މި ބޭރު ފައިސާ ޗާޕް ކުރުން. ހަމައެކީ ހަމަ އަޅުމެން ހަމަ ހަމަހަމަކަމާއެކު އަޅުމެން ވާހަކަ ދައްކާއިރު ބަލާލަން އެބަޖެހޭ މި ސަރުކާރުގެ މި ވެސް ހަމަ އިކޮނޮމިކަލީ ހަމަ އެބަހުރި ގޯސްތަކެއް ހެދިފަ، ނުވަތަ ހަދާފަ. މި އޭގެ ތެރޭ ހަމަ އެއްކަމަކަށް އަޅުން ފާހަގަކޮށްލަން ބޭނުން ހަމަ ކޮންމެހެން ކުރަން ނުޖެހޭ ބައެއް ކަހަލަ ބޮޑެތި ހަރަދުތައް ކޮށްފަ ހުރުން. އިނގޭތޯ؟ މިސާލަކަށް އަޅުން ހަމަ ހިތަށް އަރާ، ދުނިޔޭގެ އިޤްތިޞާދު މިހާރު މިއޮތް، އޭރު އޮތް ހާލަތުގަ އަދި ހާއްސަކޮށް އަޅުމެންގެ ބޭރު ދަރަނިތައް އޮއްވަ ހަމަ އަޅުމެން ޖެހޭތޯ، މި އަސްކަރިއްޔާއިން އެ ކުރި ބޮޑެތި ހަރަދުތައް 500 މިލިއަން ނުވަތަ މި ބޮޑެތި ތަކެތި ގަންނަން މި ކުރި ހަރަދުތައް ކުރަން ހަމަ ޖެހޭތޯ. ދެއްތޯ؟ އަޅުމެންނަށް ފެނިގެންދިޔަ ހަމަ މިހާރު ދެން އަނެއް މުވައްޒަފުން މަދުކުރާ ވާހަކަ ދެއްކި ނަމަވެސް، މި ސަރުކާރު ފެށިގެން ހަމަ މި ސިޔާސީ މުވައްޒަފުންނާ އަދި ސަރުކާރު ކުންފުނިތަކާ މިތަންތަނަށް ހަމަ ނުކަތާ ވަރަށް ދެއްތޯ މުވައްޒަފުން ގިނަވެގެން ދިޔަ. ހަމައެކަނި މި ސަރުކާރަކު ނޫން ސިޔާސީ މުވައްޒަފުން ގިނައީކީ. ކޮންމެ ސަރުކާރެއް ގިނަ. އެކަމް މި ސަރުކާރު އެކަން އިސްލާހު ކުރުމުގެ ބަދަލުގަ ހަމަ މަތި މައްޗަށް، މަތި މައްޗަށް މި ގޮނޑި މޭޒު ނެތްވަރަށް ހަމަ މީހުން ލައިގެން ދެއްތޯ އެ ވަރަށް ހަރަދު ބޮޑު ނިޒާމެއް ހިންގަމުން ދިޔައީ. ކޮންމެ މަހަކު ނުވަތަ މި ކޮންމެ ހަމަހަކު ވެސް މި ފިނޭންސް މިނިސްޓްރީން މި ނެރޭ ތަފާސް ހިސާބުތަކަށް އަޅުމެން ބަލާލާއިރު، އެ ތަފާސް ހިސާބުތަކުން އެބަ އެނގޭ، ޕްރޮޖެކްޓްތަކާ މަޝްރޫއުތަކަށް ކުރާ ހަރަދަށްވުރެ މުސާރަ ދިނުމާ މިކަހަލަ ރިކަރަންޓް ހަރަދުތައް ހަމަ މި ސަރުކާރުގަސް ބޮޑުވެފަ ވާކަން. އެއީކީ ހަމަ ގައިމުވެސް އަޅުމެންނަށް އިޤްތިޞާދީ ގޮތުން މި ސަރުކާރަށް ވެސް ހެދުނު ގޯހެއް. އޭގެ ސަބަބުން ވެސް ހަމަ ތަކެތީގެ އަގުތަކަށް މި ބަދަލުތަކެއް އެބަ އާދޭ. ދެން މި ހަނގުރާމާގެ ވާހަކަ މި ނާއިލް ޝާނީސް ފާހަގަ ކުރެއްވީމަ، މީގަ މި ތަކެތީގެ އަގު ތި ފާހަގަކުރެއްވި ހަމަ ގައިމުވެސް މިސާލަކަށް އަޅުގަނޑަކީ މި އެއްޗެއް ވިއްކާ މީހެއް ކަމަށް ވާނަމަ، އަޅުގަނޑު އެ އެއްޗެއް ބާޒާރަށް މި ނެރޭނީ އަޅުގަނޑު އެ ގެނައި އެއްޗެއްގެ އަގު އެޔަށް ހިމަނާފަ ހުރި ހުރިހާ ކޯސްޓެއް ހިމަނާފަ ޕްލަސް ޕްރޮފިޓެއް ލާފަ. ދެއްތޯ؟ އެހެންމަ ކޯސްޓް ބޮޑުވާ ވަރަކަށް ހަމަ ގައިމުވެސް ތަކެތީގެ އަގު ބޮޑުވާނެ. ދެން މި ހަނގުރާމަ ސަބަބުން ކީއްވެ ހެއްޔޭ މި ތަކެތީގެ އަގު މި ބޮޑުވަނީ؟ ކޮން އަގުތަކެއް ހޭ މި ބޮޑުވަނީ؟ މި ސުވާލަށް ލިބޭ އެންމެ ބޮޑު މި އަޅުމެން ވިސްނާން ޖެހޭ ފްރައިޓް އަގުތައް ވަރަށް ބޮޑަށް މިވަނީ ހަނގުރާމަ ސަބަބުން ބޮޑުވެފަ. އިނގޭތޯ؟ މާނަޔަކީ ތަކެތި އުފުލަދޭ އަގުތައް މި އެއީ ކޮންޓޭނަރ ޝިޕްތަކެއް ކަމުގަ ވިޔަސް އަދި އެއާ ފްރައިޓަށް ވިޔަސް މި އަނެއް މުދާ އުފުލާ އަގު ވަރަށް ބޮޑަށް އެބަ ބޮޑުވޭ. މުދާ އުފުލަދޭ އަގު ބޮޑުވާ ވެސް ބައިވަރު ސަބަބުތައް އެބަހުރި. އޭގެ ތެރޭ އެއް ސަބަބެއް ދުނިޔެ ބާޒާރުގަ ތެލުގެ އަގު މިވަނީ ވަރަށް ބޮޑަށް ހަމަ މީން ދުވަހަކު ނުދާހާ މައްޗަށް ގޮއްސަ. ދެއްތޯ؟ ހަނގުރާމަ ހުއްޓާލަން ބުނާއިރު ކުޑަކޮށް ތިރިވެލާނެ ނަމަވެސް އަނެއްކާވެސް ތެލުގެ އަގު އިންތިހާ އުފުލޭނެ. އަޅުމެން ރާއްޖޭގަ ތެޔޮ ވަކި ވަރެއްގަ ހިފަހައްޓާ މި އޮންނަނީ ދައުލަތުން ވަރަށް ބޮޑު ސަބްސިޑީއެއް ދީގެން. ސަބްސިޑީ ދިނީމަ އަނެއްކާ އެ ހަރަދު ވެސް ހަމަ އަނެއްކާވެސް ހަމަ ރައްޔިތުން އާހިރުގަ ހަމަ ބެއާ ކުރަން ޖެހޭ. ދެއްތޯ؟ އެކަމުވެސް މިބުނާހެން ތަކެތީގެ އަގު ބޮޑުވާ އެއް ސަބަބު މިއަކީ ދުނިޔެ ބާޒާރުގަ ވެސް މި ފްރައިޓް ކޯސްޓް ބޮޑުވުން. ފްރައިޓް ކޯސްޓް ބޮޑުވަނީ މި ދެންނެވިހެން އަނެއް ތެލުގެ އަގު ބޮޑުވީމަ ހަމަ ގައިމުވެސް އެ އަގު ލާނެތާ އެއާލައިނުން ވެސް އަދި ކޮންޓޭނަރ ޝިޕްތަކުން ވެސް. ދެއްތޯ؟ ދެން މީގެ އިތުރު މި ހުރުމުޒް ކަނޑު އޮޅި ބަންދުވުމާ، މިކަންކަމާ ހެދި މުދާ ހިފައިގެން މި ކުރަންޖެހޭ ދަތުރު ބައެއްފަހަރު އެބަ ވަރަށް ދިގުވޭ. ދެއްތޯ؟ ކަނޑުމަތީ ހޭދަކުރަންޖެހޭ މުއްދަތު އެބަ ދިގުވޭ، ކުރަންޖެހޭ ރޫޓް އެބަ ދިގުވޭ. މީ ކޮންމެ ކަމަކީ ކޯސްޓް ދެއްތޯ؟ މި ކޯސްޓުގެ ސަބަބުން އަނެއްކާވެސް ކޮންޓޭނަރ މި އެބަ ހަރަދުތައް ބޮޑުވޭ. އެހެން މީއަކީ ވެސް ހަމަ ގައިމުވެސް ހަމަ ތަކެތީގެ އަގުތަކަށް ބަދަލު އަންނާނެ ކަމެއް. އެހެންމަ ތި ވިދާޅުވިހެން ފެކްޓެއް ތަކެތި އަގު ބޮޑުވުން. އެކަމަކު ތަކެތި އަގު ބޮޑުވާ ސަބަބުތަކަކީ ހަމައެކަނި ސިޔާސީ ސަބަބުތަކެއް ނޫނޭ. މިހާރު މިއޮތް ސިޓުއޭޝަނު މިއަކީ ވެސް ތަކެތީގެ އަގު މި ހަމަ ބޮޑުވާ ސަބަބެއް. އެހެން ޝާން. އެކަމަ މީގަ އެންމެ ބޮޑަށް ބަލާލަން ޖެހެނީ ހައްލު ކުރެވޭނީ، އިންފްލޭޝަން ރޭޓު ދަށް ކުރެވޭނީ ކިހިނެއްތޯ ދެއްތޯ؟ ހަމަ ގައުމުތަކަށް ބަލާލިކަމުގަ ވީނަމަވެސް ވަރަށް ކާމިޔާބު ކަމާއެކު އެބަހުރި ފިޔަވަޅުތައް އަޅާފަ އިންފްލޭޝަން ރޭޓް ދަށްކޮށްފަ. ހަމަ މި އެންމެ ކައިރިން އަވަށްޓެރި ގައުމުތަކަށް ބަލާއިރު މި ސިންގަޕޫރު މިސާލަކަށް، ސިންގަޕޫރަށް ބެލިކަމުގަ ވީނަމަވެސް އެންމެ ބޮޑަށް އިންފްލޭޝަން ރޭޓު ދަށްކޮށްފަ މިވަނީ ހަމަ ޑޮލަރުގެ ސިޔާސަތުތައް ރަނގަޅަށް ތަންފީޒު ކުރެވިގެން. އެތޯ ދެން ހަމަ އަޅުމެން ރާއްޖޭގަ ވެސް އެބަޖެހޭ ހަމަ މަނިޓަރީ ސިޔާސަތުތައް ތަންފީޒު ކުރަން. އޭގެ ތެރޭގަ ހަމަ އިންޓަރެސްޓް ރޭޓް މަތިކުރުމަކީ އަޅުމެން އަވަށްޓެރި ގައުމުތަކުން ވެސް ހަމަ ފެނިފަ ހުރި މަންޒަރެއް. އިނގޭތޯ؟ ހަމަ އިންޓަރެސްޓް ރޭޓް ބޮޑުކޮށްގެން އެބަހުރި މި އިންފްލޭޝަން ރޭޓް ވަރަށް ބޮޑަށް ދަށްކޮށްފަ. ހަމަ މި ކުރެވިދާނެ ކަންކަން. ދެން އިމްޕޯޓް ކުޑަކުރުން. އިމްޕޯޓް އޭގެ ޒާތުގަ މި ކުޑަ ކުރެވޭނީ ރާއްޖޭގެ އުފެއްދުންތެރިކަން ވީހާވެސް ބޮޑަށް ކުރިއަރައި. އަސްލު ހަގީގަތުގަ ކުޑަކުޑަ މި މުޖުތަމައެއް ހަމަ ނާއިލް ފާހަގަކުރި ފަދައިން. އެހެން ނަމަވެސް އަޅުމެންނަށް އެބަ ހުއްޓޭ އުފެއްދުންތެރިކަން އިތުރު ކުރެވޭނެ ދާއިރާތައް. އެ ދާއިރާތަކު އަޅުމެން މިދިޔަ ޕްރޮގްރާމްގެ އަޅުން ހަނދާންވޭ ސާއިލް އަޅުގަނޑާ ވަރަށް ބޮޑަށް ވާހަކަ ދެއްކިން އުފެއްދުންތެރިކަން ދަށްވުމުގެ ސަބަބުން ހަމަ އުފެއްދުންތެރިކަން އިތުރު ކުރެވޭނެ ދާއިރާތަކާ ހަމަ މިފަދަ އެތައް ވާހަކައެއް. ހަމަ އަސްލު ހަގީގަތުގަ އެއީ ކަންނޭ އަޅުން ދެކޭ ގޮތުގަ މިކަން ކުރެވިދާނެ ކުޑަ ގައުމެއް. އެހެން ނަމަވެސް މި ނަތީޖާ ނެރެވިދާނެ، ހަމަ ރައްޔިތުންގެ ޖީބަށް ލުއި ކުރެވޭނެ. އެމަ މިފަދަ ފުރުސަތުތަކެއް އެބައޮތް. އެހެންނޫންތޯ؟ ތި ވިދާޅުވި ހައްލެއްގެ ވާހަކަ ދައްކާއިރު އިނގޭތޯ. މި ވަރަށް ބޮޑަށް އަޅުމެން އެބަޖެހޭ، ފުރަތަމަ ކަމަކަށް އަޅުމެން އެބަޖެހޭ އަޅުމެން މި ހަރަދު ކުޑަކުރަން. އިނގޭތޯ ހަމައެކަނި މިއަދުގެ ސަރުކާރެއް އަދި ނިމިދިޔަ އެމްޑީޕީ ސަރުކާރެއް އަދި އެ ކުރީ ޕީޕީއެމް ސަރުކާރެއް އަދި އެ ކުރީ އެމްޑީޕީ ސަރުކާރެއް އެކަންޏެއް ވެސް ނޫން. ރައީސް މައުމޫނަށް ފަހު ދެން މި އުފެދުނު މި ހުރިހާ ވެރިކަންތަކަށް ބެލި ނަމަވެސް އަޅުމެން އެންމެ ބޮޑަށް ފާހަގަވާ އެއް ކަމަކީ، އަޅުމެން ރާއްޖޭގަ ކޮންމެ އަހަރެއްގެ ދައުލަތުގެ ބަޖެޓު މި ހަރަދު މި ކުރަނީ، އަޅުމެންނަށް ލިބޭ އާމްދަނީއަށްވުރެ ބޮޑު އެއްޗެއް އެބަ ހަރަދު ކުރޭ. ދެއްތޯ؟ މިސާލަކަށް މި ނާއިލަށް ލިބޭ މުސާރަޔާ އާމްދަނީއަށްވުރެ ބޮޑު އެއްޗެއް ކޮންމެ މަހަކު ނާއިލް ހަރަދު ކުރަން ވެއްޖެ ނަމަ، އެ ފައިސާ ކޮންމެސް މީހަކު އަތުން ނަގަން ޖެހޭނެ. ދެއްތޯ؟ އެހެންވީމަ ފަހުން ފަހުން އެ ފައިސާ ދައްކަން ވީމަ އެއްކަލަ ކޭޝް ފްލޯ އިޝޫސް ދިމާވެ ދެން މި ޑޮކްޓަރ ދައްކަން ޖެހޭ ފައިސާ ޑޮކްޓަރ ނުދެއްކި ރަނގަޅު ކާބޯތަކެއް ނުކެވި. މީ އިންސާނެއްގެ ހައިސިއްޔަތުން ދިމާވާ ކަންކަން. ދެއްތޯ؟ އެހެންވީމަ ގައުމެއްގެ ނިސްބަތުން ވެސް ކަންކަން ރަނގަޅު ކުރަން ވަންޏާމަ އެންމެ މުހިއްމު ކަމަކީ އެ ލިބޭ އެއްޗަކުން ފުދިގެން އުޅުން. ދެއްތޯ؟ އެހެންވީމަ އަޅުމެން ރާއްޖޭގެ ޒަމާނުއްސުރެ ނުވެފަ މި އޮންނަ ކަމެއް. މިސާލަކަށް އަޅުމެންނަށް އާމްދަނީ ގޮތުގަ 50 ބިލިއަން ލިބެންޏާމު 60 އެބަ ހަރަދު ކުރޭ. އެހެންވެއްޖާމު ކޮންމެ އަހަރެއް ވެސް މިދަނީ ހަމަ ދަރަނި މައްޗަށް ދަރަނި އިތުރުވަމުން. ދެއްތޯ؟ އެހެންވީމަ މި އަޅުމެން އިޤްތިޞާދު ރަނގަޅުކޮށް އަޅުމެންގެ މި ތަކެތީގެ އަގުތައް ކޮންޓްރޯލް ކުރަން އަދި ހާއްސަކޮށް ހަނގުރާމަ ކަހަލަ އަޅުމެންނަށް ކޮންޓްރޯލް ނުކުރެވޭ ކަހަލަ ކަންކަން ހިނގާ ހާލަތުގަ އަޅުމެންގެ ކަންކަން ރަނގަޅު ކުރުމަށްޓަކާ އަޅުމެން ވަރަށް މުހިއްމު ކަމެއް އަޅުމެން ލިބޭ އެއްޗަކުން ފުދިގެން އުޅޭ ބަޔަކަށް ކަމުގަ ވުން. އެއީ ހަމަ އަޅުމެން އަޅަން ޖެހޭ ފިޔަވަޅެއް. ދެން ޝާނީ ދެންމެ ފާހަގަކުރެއްވިހެން، މި އަޅުމެންގެ އުފެއްދުންތެރިކަން ވެސް ކޮންމެސް ނިސްބަތަކުން އަންނަ އެބަ ޖެހޭ. އަޅުމެން ހަމަ އަޅުން ކުރިން ފަށަމުން ފާހަގަކުރިހެން އަޅުމެން ސްކޫލްގަ، އަޅުމެން ސްކޫލް ނިމުންތާ މިހާރު 13، 14 އަހަރު މިވީ. އޭރުވެސް އަޅު މަޒުމޫނުތަކުގަ އަޅުމެން މި ލިޔަނީ ރާއްޖޭގެ އުފެއްދުންތެރިކަމެއް ނެތޭ، މުޅިން އިމްޕޯޓަށް ބަރޯސާ. އެ ކަމަށް ބަދަލެއް ގެންނަން އުޅޭތަން އަޅުމެން ނުފެނޭ. މި ސަރުކާރަށް ބަލާކަމުގަ ވާނަމަ، ރައީސް މުއިއްޒުގެ ރިޔާސީ ވައުދުފުޅެއް އެއީ، މި ބައެއް ކަހަލަ ކާނާ ހާދަ ހާއްސަކޮށް ފުޑް ސެކިއުރިޓީ މި ޔަގީން ކުރުމަށްޓަކާ ބޮޑު މަޝްރޫއެއް ހިންގުން. ދެއްތޯ؟ ޗައިނާ ކުންފުންޏަކާ ހަވާލުކޮށްގެން މި ފުރަތަމަ އުތުރު ތިލަފަޅުގަ އަދި ފަހުން މިހާރު ރަސްމާލޭގަ މި އެ މަޝްރޫއު ކުރިއަށް ގެންދާ ޕްލޭންތަކެއް ހެދިފަ ނުވަތަ އެކަންކަން އިއުލާނުކޮށްފާނެ. އެކަންކަން މިކަހަލަ ކަންތައްތައް ކުރަން އެބަ ޖެހޭ. ޝާނީ ތަފާސް ހިސާބުތައް ހާމަކުރަމުން ފާހަގަކުރެއްވި، ތަރުކާރީގެ ބާވަތްތަކުގެ އަގު އިންތިހާއަށް އުފުލުނު ވާހަކަ. އިނގޭތޯ؟ އެހެންވީމަ މިއަކީ ހަމަގައިމުވެސް އަޅުމެން މިހާރުވެސް ބޭނުންކުރާ ތަރުކާރީގެ ވަރަށް ގިނަ ބާވަތްތަކަކީ އިމްޕޯޓު ކުރާ އެއްޗެއް. ދެއްތޯ؟ މިސާލަކަށް ކަރަޔަށް ބެލިޔަސް، ކިއުކަމްބަޔަށް ބެލިޔަސް، މިއަކީ ހަމަ ރާއްޖޭގެ ހެއްދޭ އެއްޗެއް. އެކަމަ އެ ސްކޭލްގަ އަޅުމެންނަށް އެކަން ނުކުރެވޭތީ އަދި ރާއްޖޭން ބޭރުން އިމްޕޯޓް ކޮށްގެން އެ ތަކެތި އަގު ހެޔޮ ވީމަ އަޅުމެންނަށް އެ ތަކެތި އެބަ ވަރަށް ބޮޑަށް އެބަ އިމްޕޯޓް ކޮށްގެން ބޭނުން ކުރެވޭ. އެހެންވީމަ ދުނިޔެ ބާޒާރުގަ ތަކެތި އަގުތަކަށް ފްރައިޓް ކޯސްޓް އަންނަ ކޮންމެ ބަދަލެއް ހަމަގައިމުވެސް އަންނާނެ. އޭގެ ބަދަލުގަ އަޅުމެންނަށް މިތާ އެ ތަކެތި އުފެއްދިއްޖެ ނަމަ ހަމަގައިމުވެސް އެ ލުއި އަންނާނެ. އަޅުމެން ހަމަ މީޑިއާ ޕްރޮގްރާމުން ޝާނީ ތި ފާހަގަކުރެއްވިހެން ވަރަށް ބޮޑަށް ދެއްކި ވާހަކައެއް، މިސާލަކަށް ރާއްޖެ، އޯކޭ، މި އިންޑިއާގަ ހެއްދޭ ވަރަށް އަޅުމެންނަކަށް މި ދަނޑުވެރިކަން ނުކުރެވިދާނެ ވަރަށް ބިން ނެތީ މިސާލަކަށް. އެކަމަކު އަޅުމެންނަކީ 99% ކަނޑާ ފަޅު އޮތް ގައުމެކޭ. ކީއްވެހޭ އަހަރު އަޅުމެންނަށް މި ކަނޑުގެ އުފެއްދުންތައް ނުއުފެއްދެވި، ސީފުޑް މި އެކްސްޕޯޓް ނުކުރެވެންވީ؟ މި ރާއްޖެ އަހަރެއްގެ މައްޗަށް 2 މިލިއަން ފަތުރުވެރިން އަންނައިރު އެމީހުން އެޓްލީސްޓް އެ ޓޫރިސްޓުން ކާނެ ސީފުޑުން ކޮންމެސް ޕަސެންޓެއް މިތަން އުފެއްދޭ ނަމަވެސް ހަމަ ގައިމުވެސް އަޅުމެންނަށް ލިބޭނެ އާމްދަނީއަކަށް އެކަން ވެސް ވެގެން ދާނެ. ދެއްތޯ؟ އެހެންވީމަ އަޅުމެންގެ އުފެއްދުންތެރިކަން އިތުރު ކުރުމަކީ ވެސް އަޅުމެންނަށް މިކަހަލަ މި ކަންކަމުން މި އަރާގަތުމަށްޓަކާ ކުރަން ޖެހޭ ކަމެއް. އެކަމަކު ކޮންމެ ސަރުކާރަކަސް މި ވާހަކަތަކެއް ދެއްކި، މެރިކަލްޗާ، އެގްރިކަލްޗާ ނުވަތަ މި ކަނޑު ގޮވާމޭ މި ވާހަކަތަކެއް ދެއްކުނަމަސް އެކަންކަން ނުކުރެވިދާތަނެއް. އަޅުމެން ރާއްޖޭގެ 2000ހާ ރަށް އޮތްއިރު އޭގެ 185 ރަށުގަ މީހުން މި ދިރިއުޅެނީ. ދެން 200 ވަރަކަށް ރަށުގަ ރިސޯޓް އޮތީ. އަދި ބާކީ އޮބޮތޭ އެތައް ހާސް ރަށެއް. އެހެންވީމަ އޮތް އިރު އެ ރަށްތައް ބޭނުން ކޮށްގެން އަޅުމެންނަށް އެ ޕްރޮޑަކްޓިވިޓީއެއް އުފެއްދޭނެ ކަމެއް ކުރުމަކީ މީގަ ވަރަށް މުހިއްމު ކަމެއް. އެހެން ނޫންތޯ؟ ދެން މީގަ ވަރަށް މުހިއްމު ކަމެއް ދެން މިހާރު އަޅުމެންނަށް މި ކުރިމަތިވެފައި ކަންތަކުގަ ޑޮލަރު ސަލާމަތްކުރުން އެންމެ މުހިއްމު. ދެއްތޯ؟ އަޅުމެން ޑޮލަރު ސަލާމަތްކުރާއިރު މަޝްރޫއުތައް އިސްކަންދޭ ތަރުތީބަށް ބަދަލު ގެނައުން ވަރަށް މުހިއްމު. މިސާލަކަށް ބޭރުގެ ބޮޑެތި ކޮންޓްރެކްޓަރުންނަށް ޑޮލަރުން ފައިސާ ދީގެން ހިންގަން ޖެހޭ މަޝްރޫއުތައް މިހާރު ކޮންމެހެން މުހިއްމުތޯ؟ އެއީ ވަރަށް މުހިއްމު ކަމެއް. އެއީ މިހާރު އަޅުމެން ދެން އެންމެ މުހިއްމު ކަމަކަށް މަތި ސަވައިވަލް. ދެއްތޯ؟ އަޅުމެން ސަލާމަތްވާނެ ގޮތެއް އެބަޖެހޭ ހޯދަން މި ދަތި ހާލަތުގެ ތެރޭގަ. ބޭސް އެތެރެކުރަން އެބަޖެހޭ، ކާޑު އެތެރެކުރަން އެބަޖެހޭ، މި ހުރިހާ ޒަރޫރީ ބޭނުންތަކެއް ފުއްދެން މިއޮތީ ޑޮލަރު ސަލާމަތު އޮވެގެން. ހަމަ ޑޮލަރު ސަލާމަތްވާނެ ގޮތަށް މަޝްރޫއުތައް ބައްޓަން ކުރުން ވަރަށް މުހިއްމު. ދެން އަޅުމެންގެ ރާއްޖޭގެ ތަފާސް ހިސާބުތަކަށް ބަލާއިރުގަ ޑޮލަރު އެންމެ ބޮޑަށް ބޭރުވާ އެއްކަމަކީ ރެމިޓެންސްގެ ގޮތުގަ މި ޑޮލަރު ބޭރުވަނީ. އެ މާނައަކީ ބޭރުގެ މަސައްކަތްތެރިން މަސައްކަތްކޮށްފަ އެމީހުންގެ އުޖޫރަ ލިބޭ ޑޮލަރު އެމީހުންގެ ގައުމަށް މި ފޮނުވަނީ. މިކަން ވެސް އަޅުމެން އެބަޖެހޭ ހައްލު ކުރަން. ދެން މީ ވަރަށް ދުރާލާ މަސައްކަތްކޮށްގެން ހައްލުވާނެ ކަމެއް. ސްކޫލްތަކުގެ ތައުލީމީ ނިޒާމްތަކުގެ ތެރެއިން ދިވެހިން މި ދާއިރާތަކަށް ނެރެން މަސައްކަތް ކުރަން. މިސާލަކަށް އަޅުމެންނަށް މި ފެންނަނީ ފިހާރަތަކުގެ ކޭޝިއަރުންނަށް ވެސް ހަމަ ބިދޭސީން، މި އެއްޗިހި އުފުލަދޭން ވެސް ބިދޭސީން. އެކަމަކު އަޅުމެންގެ ތައުލީމީ ނިޒާމްތަކުގަ މީ ރަނގަޅު މަސައްކަތްތަކެއްކަން ކުދިން ބައްޓަން ކުރަން އެބަޖެހޭ މަސައްކަތް ކުރާ ބައެއް ގޮތުގަ. މިހާރު އަޅުމެން ޗައިނާ ތަންތަނަށް ބޭރު ގައުމުތަކަށް ދިޔާމަ އެތަންތާ ދަރިވަރުންނަށް މަސައްކަތް މި ދަސްކޮށްދެނީ ދެއްތޯ؟ އެ މަސައްކަތް ދަސްކޮށްދީފަ އެކުދިންނަށް ކުޑައިރުއްސުރެ މި ވިސްނާދެނީ މި މަސައްކަތްތަކަކީ ރަނގަޅު މަސައްކަތްތަކެއްކަން، އާމްދަނީ ލިބޭ ރަނގަޅު ކަންތައްތަކެއްކަން. ނަތީޖާއަކަށްވަނީ އެކުދިން ބޮޑެތިވެގެން ދާއިރު މި މަސައްކަތްތައް ކުރަން އެކުދިން އެބަ ބޭނުންވޭ، ޝައުގުވެރިކަން އެބަހުރޭ. އެކަމަކު އަޅުމެންގެ ރާއްޖޭގަ މި އޮންނަނީ އޭ ސްޓާއަކަށް މަސައްކަތް ކުރަން، އޭ ސްޓާއަކަށް މަސައްކަތް ކޮށްގެން ކޮންމެ މީހަކު މިދަނީ ޓައިއެއް އަޅައިގެން މަސައްކަތް ކުރަން. އަޅުމެން އެއްކަލަ ބޮޑެތި މުސާރަތައް ލިބޭ ހަމަ އެހެނިހެން ދާއިރާތައް މި އޮންނަނީ ބިދޭސީންނަށް ދޫކޮށްލާފަ. ހަމަ ޑޮލަރު ވަރަށް ބޮޑަށް ބޭރު. ހަމަ މިކަހަލަ ކަންކަން މީ ދުރާލާ އަޅުމެންނަށް ހައްލު ކުރެވެން ކަންކަން. ދެން އަޅުމެން އަނެއްކާވެސް ހަމަ މީ ވަރަށް މުހިއްމު ކަމެއް ސާލް ތި ފާހަގަކުރެއްވި ގޮތަށް އިތުރު ދާއިރާތަކަށް ވިސްނުން. އަޅުމެން ބޭރުގެ ބައެއް އިންވެސްޓަރުން މިހާރު ހަމަ ރާއްޖޭގަ ދަނޑުވެރިކަން ކަހަލަ ކަންކަން އެބަ ކުރޭ. އެމީހުން ހައްދާ ކަރާ، އެމީހުން ހައްދާ ކިއުކަމްބާ، މިރުސް އެއްޗެހި ރިސޯޓްތަކަށް އެބަ ސަޕްލައި ކުރޭ. އެކަމަކު އަޅުގަނޑު ބައެއް މީހުންނާ ވާހަކަ ދައްކާލުމުން ފާހަގަކުރި އެއްކަމަކީ، ވަރަށް އުނދަގޫ ޕްރޮސެސްއެއްގެ ތެރެއިންކަން އެމީހުންނަށް މަސައްކަތް ކުރެވެން ރާއްޖޭގަ މި އޮންނަނީ. ހަމަ އެމީހުން ކިތަންމެހާސް ބޭނުންވޭ ރާއްޖޭގަ އިންވެސްޓް ކޮށްގެން ހަމަ ވަރަށް ބޮޑެތި ސްކޭލްތަކުގަ މިކަން ކުރަން. އެކަމަކު އެ ޕްރޮސެސް އެ ސަރުކާރުގެ ތެރެއިން ކަންކަން ހަމަޖެހޭ އިންތިޒާމު ލަސްވުމާ، މަޝްވަރާތައް ކުރިއަށްދާ މިންވަރު މިހާރު ލަސްވުމާ، މިކަހަލަ ބައިވަރު ހުރަސްތައް އޮތްކަން ފާހަގަކުރަން. މިސާލަކަށް، އަޅުމެންނަށް އާމްދަނީ ލިބެން ރާއްޖޭގެ ހިފެހެއްޓެން އޮންނާނެ މަގެއް ދެއްތޯ؟ އެ ހަމަ ކަރާ އެއްޗެހި ހައްދަމި މިސާލަކަށް އަޅުމެން ދިވެހިންނަށް އެ ނުކެވުނަސް، ހުރިހާ ރިސޯޓަކަށް ސަޕްލައި ކުރެވޭ ވަރަށް އެ އުފެއްދިއްޖެ ނަމަ، އޭގެ މާނަޔަކީ އެއީވެސް ހަމަ އަޅުމެންނަށް ހިފެހެއްޓޭ ލާރިއެއް، ފައިސާއެއް ދެއްތޯ؟ ހަމަ އެގޮތަށް އެކަން ކުރަން ބޭރުގެ އިންވެސްޓަރުންނަށް ފުރުސަތުތައް ތަނަވަސްކޮށްދިނުން ވަރަށް މުހިއްމު. އެމީހުންނަށް ރަށްތައް ކުއްޔަށް ދީގެން އެކަން ކޮށްފި ނަމަ، ހަމަ ލިބޭ އާމްދަނީއަކަށް އެބަވޭ އެކަން ވެސް. ދެން އަޅުމެންނަށް މި ފެންނަނީ ރާއްޖޭގެ އެންމެ ބޮޑު އެއް މައްސަލައަކީ ވެލްފެއާ ސްކީމްތައް މި އޮތްގޮތް. މި އާސަންދައަށް ބެލި ކަމުގަ ވީ ނަމަވެސް، މި އެންސްޕާގެ ކަންކަމަށް ބެލި ކަމުގަ ވީ ނަމަވެސް، އަޅުމެންނަށް ވަރަށް ބޮޑު އިސްރާފެއް ދާ ގޮތަށް މި އޮންނަނީ އެކަން. ބޭރުގެ ހޮސްޕިޓަލްތަކަށް މި ފޮނުވާ ފޮނުވުންތަކާ މިކަހަލަ ކަންކަން ކުރާއިރުގަ އެއީ އެންމެ ޒަރޫރީ، އެންމެ ބޭނުންވާ މީހުންނަށް ހާއްސަކޮށްގެން ހިނގޭ ކަންތައްތަކަށް ވެއްޖާމަ ދައުލަތުގެ ބަޖެޓުން ވަރަށް ބޮޑު ބައެއް އެބަ ސަލާމަތްވޭ. މި އަޅުމެންނަށް މިކަހަލަ ކާރިސާތަކަށް މިކަހަލަ ކަންކަމަށް ތައްޔާރުވާން އެބަ ފައިސާވެސް އެބަ އެއްކުރޭ. ހަމަ ވަރަށް ބޮޑެތި އިސްރާފްތައް އެބަހުރި މިހާރު އަޅުމެންގެ ތެރޭގައި ސަރުކާރު މުވައްޒަފުންގެ އަދަދަށް ބެލި ކަމުގަ ވީ ނަމަވެސް، އެކި އެކި ސްކީމްތައް ހިނގާ ގޮތަށް ބެލި ކަމުގަ ވީ ނަމަވެސް، އަދި މި ޒަމާނުއްސުރެން އަޅުމެންގެ ކަންކަން ބައްޓަންވެފަ މި އޮތްގޮތުން އާމްދަނީން ބޭރުވާ ބޮޑެތި މި ޑޮލަރުގެ ބޮޑެތި އެ ބުނާނީ ހަމަ ކޮންޓޭނަރު ހެން ހަމަ މިދަނީ ބޭރުވެގެން ދެއްތޯ؟ ހަމަ އެކަހަލަ ބައިވަރު ކަންކަން އެބަޖެހޭ އަޅުމެން ހުއްޓުވަން. މި ހަމަ ވަރަށް މުހިއްމު ކަމެއް އެއީ. ހަމައެކަނި މި ސިޔާސީ ގޮތުން އެކަކު އަނެކަކު ބޮލަށް މި ޖަހާ ރައްޔިތުންނަށް ވަރަށް ބޮޑެތި އޮޅުވާލުންތަކެއް ދެއްތޯ؟ ހަގީގަތުގަ މި އޮޅުވާލަނީ. އަޅުމެންނަކަށް މީގެ އެއްވެސް ބޭސިކް އެއްވެސް މައުލޫމާތެއް ރައްޔިތުންނަށް ނުދީ، އެކްޓިވިޒަމް ލެވެލްގަ ވަރަށް ބޮޑަށް ކުރިއަށް މި ގެންދަނީ. އަޅުގަނޑު ހީވަނީ ރައްޔިތުން ވެސް ހަމަ ވަރަށް ބޮޑަށް އެކަމާ ވިސްނަން ޖެހޭ. ނާއިލް، ހަމަ އަޅުމެން ޕްރޮގްރާމްގެ ވަގުތު ހަމަވާތީއާ އެކީ ހަމަ ޖުމްލަކޮށް މި އަޅުމެން އެންމެންވެސް މި ދެކޭ ވާހަކަ، މި ދެކެވުނު ވާހަކައަކީ ހަމަގައިމުވެސް ފެކްޓަކީ، އަޅުމެން ބާޒާރުގަ ތަކެތީގެ އަގު ބޮޑުވެއްޖެ. ދެން ހަމަ ބޮޑުވެއްޖެ. އެއަކު ހަމަ ސުވާލެއް ވެސް ނެތް އިނގޭތޯ؟ މި ތަކެތި އަގު ބޮޑުވެއްޖެ އެއަކީ ހަމަ ފެކްޓެއް. ދެން ތަކެތި އަގު ބޮޑުވި ސަބަބުތަކަށް އަޅުމެން މި ވާހަކަ މި ދައްކާ. ދެން އަޅުމެން މި ވާހަކަ ދެއްކި ޑޮލަރު މި ހުރި އިޝޫސް އަދި މި ކަންކަމަށް މި ގެންނަންޖެހޭ ހައްލުތަކަށް ވާހަކަ ދައްކާއިރު އަޅުމެންވެސް މި އެންމެންވެސް މި އެއްބަސްވެވެނީ ޖުމުލަ ހައްލެއް އަންނަ އެބަޖެހޭ. ދެއްތޯ ރާއްޖޭގަ އަޅުމެންނަށް ވަރަށް ގިނަ މި ކަންކަން ދިމާވާ ކަމެއް މިއަކީ، ކަމެއް ހިނގީމަ އެ ތަންކޮޅު ރަނގަޅު ކޮށްލާނެ. މިސާލަކަށް، މި ރޯގާ ހުން އައިމަ މި މިސާލަކަށް ބޮލުގަ ރިއްސަންޏާ ބޮލަށް ފަރުވާ ކުރާނެ. ދެން އަތުގަ ރިއްސަންޏާ އެތަންކޮޅު ރަނގަޅު ކޮށްލާނެ. ދެއްތޯ އޭގެ ބަދަލުގަ މުޅި މީހާ ފުރިހަމަ ސިއްހަތަކަށް ދާން ދެން ކުރަން މިޖެހޭ ކަންތައްތަކެއް ނުކުރޭ. އެހެން ވެއްޖެއްޔާ މިޖެހެނީ އަބަދުވެސް ކުދިކުދި ކަންތައްތައްކޮށް އެކަންކަމަށް ހަރަދުކޮށްކޮށް ހުންނަން. ދެއްތޯ އޭގެ ބަދަލުގަ މި ތަކެތީގެ އަގުބޮޑު މައްސަލަ ވެސް ތި ވިދާޅުވި ބްލޭމް ގޭމެއް ނުކުޅެ އެއްބަޔަކު އަނެއްބަޔަކު ބޮލަށް މީތި ޖެހުމަށްޓަކާ އެއްކޮޅުން ވީޑިއޯ ހަދާއިރު އަނެއްކޮޅުން ޓުވީޓު ކުރުމާ މިކަންކަން ކުރުމަށްވުރެ ޖުމުލަ ހައްލެއް މިވަނީ ގެންނަން ޖެހިފަ. މި ހައްލު ގެނެވޭނެ އަޅުމެންގެ އުފެއްދުންތެރިކަން އިތުރުކޮށްގެން، އަޅުމެންގެ ހަރަދުތައް ކުޑަކޮށްގެން، ޑޮލަރު ފަހާ މިދުވާ ފައިސާއަށް ބަދަލުތަކެއް ގެނެސްގެން، މި ނިޒާމް ބަދަލުތަކެއް ގެނެސްގެން ދެއްތޯ؟ އަޅުމެންގެ މި ހަފްތާގެ ޕްރޮގްރާމް ބެއްލެވޭތީ ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަޅުމެން އަންނަ ހަފްތާގެ ހަމަ އިތުރު މައުޟޫއަކާއެކު އަޅުމެން ހަމަ އެޑިޓޯރިއަލް ދެކޭ ގޮތަށް ތަފްސީލީ ގޮތަށް ބަލާލުމަށްޓަކާ ބައްދަލު ކޮށްލާނަން. ޕްރޮގްރާމް ބެލެވޭތީ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވައްސަލާމް ޢަލައިކުމް.